আশা করি আপনারা শুনতে পেলেন। ওয়াও! হাই এভরিওয়ান, ওয়েলকাম টু দিস ভিডিও। আজকের যে আমাদের সঙ্গে আছেন ওনার পিঠে ব্যথা, মোস্টলি ইট ইজ প্রবাবলি যে ওনার অনেক মানে সেকেন্ড প্রেগনেন্সি হওয়ার পর থেকে আশা করি এটা হয়েছে, কেননা প্রেগনেন্সির পরে মারা একটু ঝুঁকে যান। দ্যাট কুড রিলেট টু মেনি রিজনস। অবভিয়াসলি একটা ব্রেস্ট ফিডিং একখানা রিজন হতেই পারে, তারপরে অনেক সিজারিয়ান সেকশনের পরে মাসেলসগুলো অনেকটা লুজ হয়ে যায়, রিল্যাক্সড হয়ে যায়, তার ফলে সেন্টার অফ গ্র্যাভিটিটা সামনের দিকে চলে আসে আর একটু কুজো ভাব চলে আসে, অ্যান্ড ইট ইজ হাইলি লাইকলি बिकॉज ऑफ दैट ओनार पीठे ব্যথাটা शुरू है। तो अभी आपसे पूछ रहे हैं, तो आपका जो पीठ का दर्द है यह कितना महीना या कितना साल से हो रहा है? मतलब मेरा ये जो बैक पेन है हाँ। इसी साल से फरवरी से स्टार्ट हुआ है। तो अभी आपका जो ये पेन है, दर्द है, ये अगर 0 बीइंग नो पेन, 10 मैक्सिमम पेन अगर है, कितना नंबर देंगे आप इसको? तो मेरा अभी 8 है। 8 के आसपास है। सो ये आप बोले कि इस साल का ফেব্রুয়ারি से चालू हुआ है। सो इट्स प्रॉबली ওনার মোটামুটি ধরুন 1 বছর হয়নি, 8-9 মাস ধরে ব্যথা হয়েছে। ওনার যে ছোট ছেলে, ওনার বয়স মোটামুটি 18 महीना का अभी हो गया, 1.5 বছরের মোটামুটি। তো এটা ক্রনিক্যালি চলে এসছে এখন ব্যথাটা। क्या काम करने से आपका ये दर्द बढ़ता है? ये घर के খানা মানা পাকানা, বাট কারেক্ট। তো तो যা কিছু উনি যেটা বলছেন, যে যা কিছু সামনের দিকে যখন কাজ করা হচ্ছে, তো বাচ্চে কো খিলানা হো ইয়া ঘর কা কাম কাজ, খানা পাকানা হো, তো উসমে এখানে দর্দটা আরো বেশি যাচ্ছে। আমি আপনাদেরকে দেখাচ্ছি কিভাবে কোথায় ওনার ব্যথাটা বাড়ছে। এটা হচ্ছে আমাদের স্পাইনাল কর্ড বা ভার্টিব্রাল স্পাইন। ভার্টিব্রাল স্পাইনের সামনের এই পোর্শনটা হচ্ছে আপনার ঘাড়, আর এই পোর্শনটা হচ্ছে আপনার কোমর। এই মিডল সেকশনটা ইজ মোস্টলি দ্য রিবস। এই পোর্শনটা রিবস যেখানে হয়, ওনার কাইন্ড অফ ইন দ্য মিডল পার্ট অফ দ্য রিবস যেখান থেকে শুরু হচ্ছে, এই স্পাইনাস প্রসেসে ব্যথাটা বেশি দেখাচ্ছে। তো আমরা এখন দেখে নেব এই ব্যথাটা ওনার কোথায় হচ্ছে। উনি যে এই ব্যথাটা দেখাচ্ছেন এইখানে, বেসিক্যালি ওটা মিডল অফ দ্য থোরাসিক স্পাইন, সেইখানে হচ্ছে, সেইখান থেকেই এই কুজো ভাবটা আসছে। অ্যান্ড ইট ইজ হাইলি লাইকলি যে সামনে ঝোঁকার জন্য পোস্ট প্রেগনেন্সি যেটা বললাম, তার থেকেই ব্যথাটা আসছে ফ্রম পস্চুরাল হাইপার কাইফোসিস। তো আমরা এই হাইপার কাইফোসিস বা কুজো ভাবটা চেষ্টা করব যাতে ওটা এলিমিনেট হয়ে যায় বা রিডিউস হয়ে যায়। আমরা একটু পিঠের যে মাসেলস আছে সেটাকে একটু রিল্যাক্স করে দিই, দেন ইট উইল বি ইজিয়ার ফর মি টু ইউজ দ্য কাইরোপ্র্যাকটিক ট্রিটমেন্ট to help reset the misalignments of the thoracic spine. Again, এটা ইউজুয়ালি স্পাইনাস প্রসেসের উপরে দেওয়া উচিত নয়, বা ভার্টিব্রাল স্পাইনের উপরে দেওয়া উচিত নয়, মোর সো অন দ্য সাইডস বা এজেস অফ দ্য স্পাইনে আমরা দিই এটাকে। ওকে, রিল্যাক্স, ডান। आशा करी আপনারা শুনতে পেলেন। वी विल गो वेरी स्लोली क्योंकि उनका दर्द 8/10 है, सो इट्स काइंड ऑफ ऑन द acute phase. रिलैक्स, और एक बार। वाओ, आई होप यू ऑल हैव हर्ड दैट. That was a wonderful ASMR crack that you heard. बस, रिलैक्स. This is for the ribs. Cervicothoracic junction, and lastly on the T7-T8 spinous process and transverse process. बस, रिलैक्स। ওনার একটু ডান দিক ঘাসা একটা ডিসফাংশন আছে, so I will try to release the right side of the thoracic spine in the middle portion. So take a look. ढीला छोड़ दीजिए हाथ में, very good, done. Try to do a little bit of a release. That was massive. Okay, ढीला आराम से उठिए। All right, राइट एल्बो को बंद रखिए, बस मेरे ऊपर छोड़ दीजिए आपका अपर हाफ ऑफ द बॉडी, रिलैक्स, डन।
ओके, फिर अपने आप को हग कीजिए, खुद को आराम से ऐसे पकड़ के रखिए, दोनों पैर थोड़ा सा आगे थोड़ा सा अलग रखिए, परफेक्ट। ओके, रिलैक्स, डन, ऑलराइट, रिलैक्स, लंबा सांस लीजिए, छोड़िए, और एक बार, छोड़िए, लास्ट, डन। तो अभी आप बोलिए 0 to 10 में आपका पहले 8 था ट्रीटमेंट से पहले, अभी कितना दर्द है? अभी 8, पहले आई थी तो मैं 8 था, करेक्ट, पर अभी मेरा 1 है। 1 है, बहुत कम हुआ है। फैंटास्टिक। जो भी क्या काम करने के लिए आपको जो दर्द हो रहा था वो आप मिमिक कीजिए ताकि दर्शकों को पता चले कि उसमें दर्द हो रहा था, अभी दर्द नहीं हो रहा है। ऐसे ऐसे मतलब झाड़ू पोछा काम जो भी है सब सामने का जो भी काम है उसमें आपको दर्द हो रहा था, अभी उसमें दर्द नहीं हो रहा है, बहुत ही कम। सो আমরা যেটা ওনাকে করব, ওনার তো সবে একটা দিন হয়েছে ইন টার্মস অফ ট্রিটমেন্ট ফর দ্য মিডল ব্যাক। তো আমরা যেটা করব ওনাকে একটা কারেক্টিভ এক্সারসাইজ প্রোগ্রাম দিয়ে দেব। সেই এক্সারসাইজ প্রোগ্রামের মধ্যে থাকলে আমার মনে হয় না ওনার আর এই ব্যথাটা ফিরবে। ওনাকে নিজের পশ্চার ঠিক রাখতে হবে, সব পশ্চুরাল এক্সারসাইজেস ওনার দিয়ে দেওয়া হয়ে গেছে, উনি সেগুলো করবেন, করলে আশা করি ভালো থাকবেন। तो आपको दर्शकों को कुछ बोलना है? अच्छा, मैं जब आई थी तो मेरा पेन बहुत हो रहा था, मैं बैक बिल्कुल ऐसे कर ही नहीं पा रही थी, मेरा बहुत मतलब क्रिटिकल था। पर सर ने मेरा मतलब 50 से अबव मेरा मतलब पेन मेरा चला गया। मैंने 8 पेन था, 2 पे आ गया। मैं बहुत मतलब बहुत ही फील बेटर, बहुत अच्छा महसूस कर रही हूँ अभी कि मैं अभी मूव कर बैक थोड़ा सा बेंड कर पा रही हूँ, मैं हाथ अच्छे से मूव कर पा रही हूँ, मेरा प्रॉब्लम बहुत अच्छे से हुआ अभी। अच्छा, थैंक यू सो माच। তো আপনারাও যাদের এরকম ঘাড়ে ব্যথা, পিঠে ব্যথা, কোমরে ব্যথা আছে বা হাঁটুতে ব্যথা আছে, যে কোনো ব্যথার জন্য সংক্রামক নিরাময় করার জন্য আমাদের সব নাম্বার এবং কন্ট্যাক্ট ইনফরমেশন ডেসক্রিপশনে দেওয়া আছে নিচেই। তো আপনারা আমাদের যত তাড়াতাড়ি সম্ভব কল করুন, অ্যাপয়েন্টমেন্ট নিয়ে দেখিয়ে নিন যাতে আপনাদেরও ব্যথা একদম ওনার মতন ঠিক হয়ে যায়। সো থ্যাংক ইউ সো মাচ। প্লিজ ডু সাবস্ক্রাইব, লাভ, লাইক অ্যান্ড কমেন্ট। ডোন্ট ফরগেট টু শেয়ার দ্য ভিডিও। সো আনটিল নেক্সট টাইম, stay fit, stay healthy. Thank you. Bye.